झंडू ता पुंगर हाला भी किसी सुड़ा हाला भी। किसी सुड़ा हाला भी किसी सुड़ा हा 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 हाय हेलो फ्रेंड्स वेलकम बैक टू अवर यूट्यूब चैनल थॉट समथिंग। सो फ्रेंड्स वीडियो चूसर कदा वीडियो नचते लाइक सपोर्ट फ्रेंड्स वीडियो फुल सांग तो विन मैं टेलीग्राम चैनल पोस्ट सो अगर वेल्लते सारे चूँ फ्रेंड्स अदे विधा वीडियो कावास बीट मार्क अंड सेक्यूरिटी प्रीसेट लिंक्स डिस्क्रिप्शन प्रोवाइड अच्छे इंपोर्ट अदे विधा एक्सएमएल लिंक वे मैं टेलीग्राम चैनल पोस्ट अच्छे डाउनलोड फ्रेंड्स अदे विधा वीडियो लास्ट वर्क चूँ फ्रेंड्स सपोर्ट अत्यू सो मैं चैनल को वाले सब्सक्राइब पक्न बेल आइकन ऐक्टिवेट फ्रेंड्स ऐक्टिवेट वाले नीन नोटिफिकेशन अभी मुझे वस्तु सो इपड़े मनमेत लेट एडिटिंग स्टार्ट फ्रेंड्स सो फ्रेंड्स इकड़ चूँ एलेट मोशन ऐपे ओपन चुस्कना कदा इकड़ते प्राजेक्ट को वेलें सो प्राजेक्ट को वेल्लन तरह इकट्ड चूँ बीट मार्क प्लस सेकेपेटे डिस्क्रिप्शन पड़ता है अच्छे इंप्रेसको सो मेरते फस्ट आफ्आल इपड़े बीट मार्क प्राजेक्ट ओपन चुस्को फ्रेंड्स इकड़ चूँ ने सांग की तगट बीट मार्क अने ऐडा सो इपड़े बीट मार्क तगटे फोटो ऐड्स फ्रेंड्स सो अभी एला ऐडो चुपता है इकट्ड चूँ फ्रेंड्स सो इतना प्लस टापेको इक मीडिया को वेल्लते फोटो सिलेक्टो फ्रेंड्स फोटो सिलेक्टो तरह नेक्स्ट बीट मार दी एक्स्ट्रा पार्ट अने कटे सो कटना तरह फोटो इला जूम अस्को फ्रेंड्स इकड़ चूँ फ्रेंड्स मैं सिंपल का चेपा की इकड़ते नीन सेकेपेट प्रीसेटे ग्रूप इच्छा सो इपड़े मेरे सेकेपेट को वेलें सो इतना चूँ फ्रेंड्स इधर त्री ग्रूप्स सारी त्री लेयर्स कॉपी चुस्को सो कॉपी चुस्कना तरह इकडे बैक बीट मार्क पॉइंट को वेलें सो बीट मार्क पॉइंट को वेल्लन तरह इकडे 9 मिली सेकंड दच्चे इकड़ते इक प्लस इक आरो पकन प्लस सिंबल टैप इकड़ते पेस्ट त्री लेयर्स सो इकड़ चूँ इपड़े मैं ऐडें कोटोन डिटेको सो इकड़ते मेरते फोटो एला रीप्लेस इक चूँ फ्रेंड्स किंद फोटो डिलीट सारी डिलीटे सो डिलीटर इक प्लस आगे मीडिया को वे फोटो सिलेक्टो इक नेक्स्ट बीट मार दी एक्स्ट्रा पार्ट कटो फोटो इला जूम अस्को फ्रेंड्स फोटो क्रैको सो मल्ल इक चूँ एड ग्रूप फ्रेंड्स इकड़ते एड ग्रूप तरह इक चूँ इतने फोटो इपू ऐडको इंको फोटो सेम फोटो ऐडेंको सो इतना लास्ट वर्क इलाकोच इक्रागेको इपड़े ग्रूप डिटेको फ्रेंड्स सो मल्ल इक बैक सो बैक तरह इकड़े ग्रूप लास्ट वर्क इलाकरें सो इतना नार्मल इला फोटो इकडनते मेरते सो इकड़ फोटो मन एफेक्ट ऐडेस तरह चुपता सो इकडे नार्मल फोटो ऐडेंको फ्रेंड्स प्लस सेकेंड मीडिया को फोटोस ऐडेंको सो नेक्स्ट बीट मार फोटो कटेको इला जूम अस्को फोटो ने नेक्स्ट इंको फोटो ऐडेंको नेक्स्ट पार्ट कटे इला जूम अस्को सो मल्ल इंको फोटो सो इलते मेरते फोटोस ऐडेंको फ्रेंड्स ने फोटोस ऐडेंको नेक्स्ट इंको फोटो सो फ्रेंड्स इलाते मेरते फोटोस ऐडेंको ना वीडियो स्किना इकड़ चूँ फ्रेंड्स ने फोटोस ऐडकना कदा इपड़े मनमे फोटोस मन सेकेपेटे ऐडेस सो इकडे बैक फ्रेंड्स सेकेपेट प्रोडक्ट को वेलें सो इतना चूँ फोटो मनमे एफेक्ट ऐडेक कदा सो इतने कोटो मे टापेको इक एफेक्ट वे दिड़ोस कापी चुस्को कापी तरह इकडी बैक बीट मोर प्रोडक्ट ओपन चुस्को सो इन चूँ फ्रेंड्स इपड़े कोटो उ चूँ कोटो मे टापेको एफेक्ट वाले दिड़ोस पेस्ट एफेक्टे सो इपड़े कलर अच्छे चेंज अदा मल्ल इकड़ इकडे बैक सेकेंड प्रोडक्ट ओपन चुस्को फ्रेंड्स इकड़ते इपड़े फस्ट फोटो उठा चूँ इक फस्ट फोटो मेरे आपको इक अवेलेबल दिड़ा कापी चुस्को तरह इकडी बैक बीट मार्क प्रोडक्ट ओपन चुस्को सो बीट मार्क प्रोडक्ट ओपन चुस्को तरह इक चूँ फ्रेंड्स इपड़े इकड़ते चूँ ग्रूप सेंड चूँ इकड़े स्टार्ट 1.47 मिली सेकंड दच्चे यह स्टार्ट फोटो के अच्छे एफ पेस्ट सो फोटो मेरे आपको एफेक्ट वाले दिड़ा पेस्ट एफ
సో ఈ ఒక ఫోటోకి అయితే మీరు అయితే ఎప్పుడైతే ఇవ్వండి ఫ్రెండ్స్. సో ఈ ఒక ఫోటోకి అయితే ఇచ్చిన తర్వాత ఇక్కడ నుంచి అయితే మళ్ళీ బ్యాక్ అయితే చూసేయండి, సేకేట్ ప్రాజెక్ట్లోకి వెళ్ళండి ఫ్రెండ్స్. సో ఇప్పుడైతే ఈ సెకండ్ మన ఈ సెకండ్ ఎఫెక్ట్ని అయితే కాపీ చేసుకోవాలి. సో ఫోటో మీద ట్యాప్ చేసుకొని ఇక్కడ ఎఫెక్ట్లో వెళ్ళి త్రీ డాట్స్ వెళ్ళి కాపీ చేసుకోండి. మళ్ళీ ఇక్కడ నుంచి అయితే బ్యాక్ అయితే చూసేయండి, బీట్ మార్క్ ప్యాడ్ని అయితే ఓపెన్ చేసుకోండి. సో బీట్ మార్క్ ప్యాడ్ని అయితే ఓపెన్ చేసిన తర్వాత ఇక్కడ చూడండి ఫ్రెండ్స్, ఇప్పుడైతే ఈ స్టార్టింగ్ ఈ ఫోటోకి అయితే మనమైతే ఎఫెక్ట్ ఇచ్చాము కదా. సో ఇప్పుడైతే మనమైతే ఈ త్రీ ఫోటోస్కి అయితే మనమైతే ఎఫెక్ట్ అయితే యాడ్ చేసుకోవాలి. సో ఫోటో మీద ఆపుకుని ఇక్కడ ఎఫెక్ట్ వెళ్తే డ్రాస్ వెళ్ళి పేస్ట్ ఇప్పుడైతే తీసుకోండి మళ్ళీ ఇక్కడైతే ఈ ఫోటోకి. సో మళ్ళీ ఇక్కడైతే ఈ ఫోటోకి. సో ఇక్కడైతే డబుల్ బీట్ మార్క్ ఉంటుంది చూడండి, ఆ ఒక ఫోటోని అయితే వదిలిపెట్టేసుకుని నెక్స్ట్ ఈ ఫోటో ఈ త్రీ ఫోటోస్కి కూడా సేమ్ ఎఫెక్ట్ అయితే ఇచ్చేయండి. సో ఫోటో మీద ఆపుకుని ఎఫెక్ట్ వెళ్తే డ్రాస్ వెళ్ళి పేస్ట్ ఇప్పుడైతే చేసుకోండి మళ్ళీ ఇక్కడైతే ఈ ఫోటోకి. సో మళ్ళీ ఈ ఫోటోకి. సో మళ్ళీ ఇక్కడ డబుల్ బీట్ మార్క్ వచ్చింది చూడండి, ఇక్కడైతే ఈ ఫోటోని అయితే వదిలిపెట్టేసుకుని నెక్స్ట్ ఈ త్రీ ఫోటోస్కి అయితే ఎప్పుడైతే యాడ్ చేసుకోండి. సో ఫోటో మీద వస్తుంది అవైలబుల్ త్రీ డోస్ వెళ్ళి పేస్ట్ కూడా తీసుకోండి మళ్ళీ ఇక్కడైతే ఈ ఫోటోకి. సో మళ్ళీ ఈ ఫోటోకి. సో ఇలా అయితే మీరైతే డబుల్ బీట్ మార్క్ ఎక్కడెక్కడ ఉంటుందో ఆ ఫోటోని అయితే అక్కడైతే ఒక ఫోటోని అయితే వదిలిపెట్టేసుకొని నెక్స్ట్ ఫోటో ఈ త్రీ ఫోటోస్కి అయితే మీరైతే ఎప్పుడైతే యాడ్ చేసుకోండి. సో నేనైతే యాడ్ చేసుకున్న తర్వాత ఇక్కడైతే ఇంకా మళ్ళీ డబుల్ బీట్ మార్క్ ఉంది చూడండి, ఇక్కడైతే ఈ ఫోటోని అయితే వదిలిపెట్టేసుకుని నెక్స్ట్ ఈ త్రీ ఫోటోస్కి అయితే మీరైతే ఎప్పుడైతే ఇచ్చేయండి. సో నెక్స్ట్ ఈ ఫోటోకి. సో మళ్ళీ ఈ ఫోటోకి. సో మళ్ళీ ఇక్కడైతే డబుల్ బీట్ మార్క్ ఉంది చూడండి, ఇక్కడైతే ఈ ఫోటో వదిలిపెట్టేసి నెక్స్ట్ ఫోటోకి అయితే మీరైతే ఎప్పుడైతే యాడ్ చేసుకోండి. సో ఇక్కడైతే మళ్ళీ ఈ ఫోటోకి. సో ఇక్కడైతే వదిలిపెట్టేసేయండి ఒక ఫోటోని, నెక్స్ట్ ఈ త్రీ ఫోటోస్కి అయితే ఎప్పుడైతే పేస్ట్ ఎప్పుడైతే చేసుకోండి. సో నెక్స్ట్ ఇక్కడ ఈ డబుల్ బీట్ మార్క్ని అయితే వదిలిపెట్టేసుకుని నెక్స్ట్ ఫోటోకి ఈ త్రీ ఫోటోస్కి. సో మళ్ళీ ఇక్కడైతే డబుల్ బీట్ మార్క్ ఉంది చూడండి, ఇక్కడైతే వదిలిపెట్టేసుకుని నెక్స్ట్ ఈ త్రీ ఫోటోస్కి నెక్స్ట్ ఈ ఫోటోకి. సో మళ్ళీ ఇక్కడ డబుల్ బీట్ మార్క్ ఉంది నెక్స్ట్ ఇక్కడ ఒక డబుల్ బీట్ మార్క్ ఉంది. తర్వాత ఈ లాస్ట్ త్రీ ఫోటోస్ కూడా ఎఫెక్ట్నైతే యాడ్ చేసుకోండి. సో మనమైతే ఎఫెక్ట్నైతే యాడ్ చేసుకున్న తర్వాత ఇప్పుడైతే లాస్ట్ ఎఫెక్ట్నైతే కాపీ చేసుకోవాలి. సో ఇక్కడ నుంచి బ్యాక్ అయితే వచ్చేసి సేకేట్ ప్రాజెక్ట్లోకి వెళ్ళండి. ఇప్పుడైతే ఈ లాస్ట్ ఫోటో మీద ఆపుకుని అవైలబుల్ త్రీ డాట్స్ వెళ్ళి కాపీ చేసుకోండి. సో కాపీ చేసుకున్న తర్వాత మళ్ళీ బ్యాక్ అయితే వచ్చేసి బీట్ మార్క్ ప్రాజెక్ట్లోకి వెళ్ళండి. సో ఇక్కడ చూడండి ఫ్రెండ్స్, ఇప్పుడైతే ఇక్కడ డబుల్ బీట్ మార్క్ ఉంటుంది చూడండి, ఆ డబుల్ బీట్ మార్క్ ఉన్న ప్లేస్లో అయితే మీరు అయితే ఎఫెక్ట్నైతే యాడ్ చేసుకోవాలి. సో ఫోటో మీద ఆపుకుని అవైలబుల్ త్రీ డాట్స్ వెళ్ళి పేస్ట్ ఎప్పుడైతే తీసుకుని మళ్ళీ ఇక్కడైతే ముందుకు వచ్చేసి ఈ డబుల్ బీట్ మార్క్ ఉన్న ప్లేస్లో అయితే ఒక ఫోటో ఉంటుంది చూడండి, ఆ ఫోటోకి అయితే ఎప్పుడైతే పేస్ట్ ఎప్పుడైతే చేసుకోండి. సో మళ్ళీ ఇక్కడైతే ఈ డబుల్ బీట్ మార్క్ ఉన్న ఫోటో మీద. సో మళ్ళీ ఇక్కడ ఈ డబుల్ బీట్ మార్క్ ప్లేస్లో. సో మళ్ళీ ముందుకు వచ్చేసి ఈ డబుల్ బీట్ మార్క్ ఉన్న ఫోటోని అయితే ఎఫెక్ట్ అయితే యాడ్ చేసుకోండి. సో మళ్ళీ ఈ ఫోటోకి. సో మళ్ళీ ఇక్కడ ఈ డబుల్ బీట్ మార్క్ ఉన్న ప్లేస్లో మళ్ళీ ఇక్కడ అదేవిధంగా ఇక్కడ. సో మళ్ళీ ఇక్కడ డబుల్ బీట్ మార్క్ ఉంది ఈ ఫోటోకి. సో ఇప్పుడైతే మనమైతే అన్ని ఎఫెక్ట్ అయితే యాడ్ చేసుకున్నాం కదా ఫ్రెండ్స్, ఇప్పుడైతే మనమైతే ఈ వీడియోని అయితే ఎక్స్పోర్ట్ చేసుకోవడానికి ఇక్కడ చూడండి, ఇక్కడ పైన ఎక్స్పోర్ట్ ఆప్షన్ మీ ట్యాప్స్ కానీ ఇక్కడైతే వీడియోలోకి వెళ్ళాను ఫ్రెండ్స్. సో వీడియోలోకి వెళ్ళిన తర్వాత ఇక్కడ రెజల్యూషన్ అనేది మీ మొబైల్ ఎంత సపోర్ట్ చేస్తుంది అంత రెజల్యూషన్ అయితే పెట్టేసుకోండి. తర్వాత కింద క్వాలిటీ అనేది హైలో పెట్టుకోండి ఫ్రెండ్స్. సో హైలో పెట్టుకున్న తర్వాత ఇక్కడ కింద ఎక్స్పోర్ట్ ఆప్షన్ మీద ట్యాప్ చేసుకోండి. సో ట్యాప్ చేసుకున్న తర్వాత చూడండి ఫ్రెండ్స్, ఇక్కడ వీడియో అయితే ఎక్స్పోర్ట్ అయితే అవుతుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఇవాళ వీడియో అంతే ఫ్రెండ్స్, ఈ వీడియో నచ్చితే ఒక లైక్ చేసి కొంచెం అయితే సపోర్ట్ అయితే చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ అయితే మీ ముందుగా అయితే ఎన్నో తీసుకొస్తాను. సో అంతవరకు బాయ్ ఫ్రెండ్స్.